ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. లిరికల్ వీడియో ఎక్సలెంట్ ఉంది. మన సబ్‌స్క్రైబర్ చాలామంది అడుగుతున్నారు ఈ వీడియోకి లిరికల్ చేయ బ్రో అని. సో, అందుకోసమే చేసిన. ఎక్సలెంట్ ఉంది వీడియో. వీడియోకి అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది కదా! సో, ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకుందాం ముందుగా. ప్లస్ ఐకాన్. సో, ఇక్కడ 7 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో. మీకు నచ్చిన ఏదైనా ఫోటో కావచ్చు. సో, నేను ఇదే ఫోటోని యాడ్ చేసి చూపిస్తా. ఫోటో. ఈ ఫోటో దీని 3 డాట్స్ వెల్కమ్ పొజిషన్ ఏరియా. దీన్ని ముందుగా కరెక్ట్‌గా వచ్చేటట్టు పెట్టుకోండి ఇట్లా. సో, ఇప్పుడు దీనికి లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. సో, లాస్ట్ 13 సెకండ్, 15 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి, సో, ఇప్పుడు ఏం చేస్తారంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రిసెట్ ఉంటది. దాన్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేసి కింద ఒక ఫోటో ఉంటదిగా, ఈ ఫోటోని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేస్తే, సో, ఇప్పుడు ఫోటో మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో, సింపుల్. ఈ విధంగా వస్తుంది. సో, ఇప్పుడు ఈ విధంగా వస్తదిగా. సో, ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో, దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ అని ఉంటది. ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇప్పుడు సెలెక్ట్ ఆల్ చేసుకోండి. కింద ఫోటో తీసేయండి, లోగో తీసేయండి అండ్ సాంగ్ ఉంటది. సాంగ్ తీసేసి కాపీ 60 లేయర్స్ ఉంటది. కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి, సో, ఇప్పుడు ఇక్కడ 7 మిల్లీ సెకండ్ దగ్గర పేస్ట్ 60 లేయర్స్ ఉంటది. పేస్ట్ చేసుకోండి. సో, పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఫస్ట్ లిరిక్స్‌కి ఎఫెక్ట్ ఉంటది. ఇక్కడ నుంచి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, యాడ్ చేసుకోవాలి కాబట్టి, సో, ఇప్పుడు మీరేం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా! దీన్ని టచ్ చేసి కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి, సో, ఇప్పుడు సెకండ్ లిరిక్స్ నుంచి కంటిన్యూ చేసుకోవాలి. సో, లిరిక్ మీద టచ్ చేసుకోవాలి. పైనుంచి పేస్ట్ టైల్. సో, సింపుల్. కింద ఉన్న లిరిక్స్ పైకెళ్ళిపోతుంది. సో, సింపుల్‌గా కలర్ చేంజ్ అవుతుంది. మొత్తం చేంజ్ అవుతుంది. సో, ప్రతి దానికి సేమ్ లిరిక్ మీద టచ్ చేసుకోవాలి. పేస్ట్ టైల్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ఉంటది. సో, లిరిక్స్ ఆల్రెడీ రాసి ఉంటది కాబట్టి మీరేం చేయాల్సిన అవసరం లేదు. సో, కొన్ని ప్లేస్‌లో నా ఛానల్ పేరు ఉంటది. సో, ఇక్కడ ఉన్నదిగా ఇట్లా నా ఛానల్ పేరు ఉంటది. మీరు చేంజ్ చేసుకోవచ్చు. మీ పేరు రాసుకోవచ్చు. సో, ప్రతి దానికి సేమ్ ఇలాగే లిరికల్ మీద టచ్ చేసుకోవాలి. పేస్ట్ టైల్ చేసుకోవాలి. లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోవాలి. సింపుల్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఈజీగా చేసుకోవచ్చు. సో, లిరికల్ మీద టచ్ చేసుకోండి అండ్ పేస్ట్ టైల్ చేసుకోండి. సో, చివరి వరకు ఒక్కటే ప్రాసెస్ ఈజీగా చేసుకోవచ్చు. ప్రతి దానికి సేమ్ ప్రతి లిరిక్స్‌కి ఇలాగే మొత్తానికి చివరి వరకు ఒకటే ఎఫెక్ట్ ఉంటది కాబట్టి ప్రతి దానికి ఇలాగే మొత్తానికి యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 29 సెకండ్, 25 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో, ఒక్కొక్కటి ఎఫెక్ట్ యాడ్ చేసుకుంటూ రావాలంటే కష్టం అనుకుంటే మీరేం చేస్తారంటే ముందుగా సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కింద సాంగ్ తీసేయండి అండ్ లోగో తీసేయండి అండ్ ఫోటో తీసేసి, సో, ఇప్పుడు ఫస్ట్ లిరిక్స్ కూడా తీసేయండి. ఇప్పుడు పైనుంచి పేస్ట్ టైల్ కింద ఉందిగా పేస్ట్ టైల్ అని దీన్ని పేస్ట్ టైల్ చేసుకోండి. సో, మొత్తానికి ఒక్కటేసారి మొత్తం ఎఫెక్ట్ యాడ్ చేసుకోవచ్చు. సింపుల్‌గా ఒక్క మినిట్‌లో కూడా చేసుకోవచ్చు. సో, మీకు ఏ విధంగా వీలు అనిపిస్తే ఆ విధంగా చేసుకోండి. సో, సింపుల్‌గా ఇలా చేసుకుంటే వీడియో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.